హరే హరే కృష్ణ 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 హరే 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 రామ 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 హరే. వాల్యూమ్ అంతా క్లియర్ గా ఉందా ప్రభుజీ? క్లియర్ గా ఉంది ప్రభుజీ. సో జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. जय श्री कृष्णा चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. సో శ్లోక 37 3వ స్కందం 16వ అధ్యాయం. విశ్వస్య స్థితి లయోద్భవ హేతుర్ ఆద్యో योगेश्वरेर अपि दुरत्यय योगमायः क्षेमं विधास्यति सनो भगवांस्त्रयाधीशस् तत्रास्मदीय विमृशेन कियान् इहार्थः. సో ఇది బ్రహ్మదేవుడు చెప్తుండేది. బ్రహ్మదేవుడు ఈ దేవతలు ఈ హిరణ్యాక్ష హిరణ్యకశిపు వాళ్ళ జన్మ సమయంలో చాలా ఒక నెక్స్ట్ అధ్యాయంలో అది వింటాం మనం. చాలా స్ట్రేంజ్ థింగ్స్, చాలా సామాన్యంగా కాక అంధకారము, గుడుగు, మించు, చాలా ఒక సూచనలు, అశుభ లక్షణాలు కనిపించినప్పుడు వాళ్ళు బ్రహ్మదేవుడి దగ్గర వెళ్ళి వాళ్ళు ప్రశ్నించినప్పుడు బ్రహ్మదేవుడు ఇప్పుడు కారణం, ఏ కారణమన ఈ విధంగా అవుతుంది. ఇప్పుడు 2 అసురులుగా భగవంతుడు నిత్య పార్షదులు, జయ విజయులు వాళ్ళు అవతరిస్తున్నారు, వాళ్ళు జన్మిస్తున్నారు. సో దానికోసము అంత గొప్ప అసురులు, సో దాని నుండి ఈ విధమైన శుభ లక్షణం వస్తుందని వాళ్ళు చెప్తున్నారు. ఇంకా నెక్స్ట్ అధ్యాయంలో దాన్ని వింటాం. ప్రతి ఒక్కటి ఇది అయితే అవుతుంది. ఈ యొక్క సన్నివేశము ఇది నారాయణుని సంకల్పం నుండి, వాళ్ళ దివ్య కోరికలు, ట్రాన్సెండెంటల్ డిజైర్స్, భగవంతుడి నుండినే ఇది జరుగుతూ ఉంది అని ఇక్కడ స్పష్టంగా మేము అవగాహన చేసుకున్నాము. తనయులారా, భగవానుడు త్రిగుణాధీశుడు. విశ్వము యొక్క సృష్టి స్థితి లయములకు అతడే కారణుడు. అతని అద్భుతమగు సృజన శక్తి యోగమాయ యోగీశ్వరులకు సైతం సులభంగా అవగతము కాబోదు. ఆద్యుడగు ఆ దేవదేవుడు ఒక్కడే మనల్ని రక్షింపగలడు. ఈ విషయంపై చర్చించుట ద్వారా అతని పక్షమున మనం ఏ ప్రయోజనమును సాధింపగలము. శ్రీల ప్రభుపాద భాష్యంలో మాకు ఏదేని విషయం భగవాన్ని చేతనే ఏర్పాటు కావించబడినప్పుడు దానిచే మనుజుడు అతని గణం ప్రకారం అది ఎంత విపరీతముగా గోచరించినప్పటికీ కలత చెందరాదు. సో ప్రభుపాదులు చెప్తుండేది, విపరీత సన్నివేశాలు జీవనంలో మనకి అవుతే ఇది మేము భగవంతుని ఆశ్రయించినప్పుడు ఈ సన్నివేశాలు ఎదుట వస్తేనో ఇది దానికి మేము కలత చెందరాదు. అంటే భగవంతుడి దివ్య ఒకటి గొప్ప ప్లాన్ ఉంటుంది. ఇక్కడ ఎగ్జాంపుల్స్ చెప్తుండేది హరిదాస్ ఠాకూర్ ఒక సమయంలో
వాళ్ళ ఎదుట ఆ నగరంలో ఉండే రాజు. సో వీళ్ళకి కంప్లైంట్ వస్తుంది. కాకుండా ఈ వ్యక్తి మన ముస్లిం కుటుంబంలో జన్మించింది, అయితే ఈ హిందూ దేవాన్ని పూజించుతుండేది. హిందూ దేవుడైన శ్రీకృష్ణుడు వాళ్ళ నామాల్ని జపించుతుండేది. కంప్లైంట్. సో హరిదాస్ ఠాకూర్ బంధించి తీసుకొని వెళ్తారు. సో ఆ రాజు దగ్గర తీసుకుని వెళ్ళినప్పుడు రాజు ప్రశ్నించేది, నువ్వు ఏ కారణంలో ఇలా చేస్తున్నావు? నువ్వు మహమ్మదీయ దీంట్లో వంశంగా వచ్చేవాడు, నువ్వు మా దేవుడు పూజించాలి, వాళ్ళని స్మరించాలి, ప్రార్థించాలి. సో భగవంతుడు ఒక్కడే అయితే మనము భౌతికంగా మన స్థాయి ఉన్నప్పుడు మనకి వేరే వేరే విధంగా కనిపిస్తుంది. సో ఇంకా వేరే వేరే గ్రంథాల్లో కొంత డీటెయిల్స్ కొంచెం తక్కువ ఎక్కువ ఉండొచ్చు. 1+1 అది 2 కరెక్ట్. అయితే అలాగే వెళ్తుంటే పైన పెద్ద మ్యాథమెటిక్స్ ఉంది, హైయర్ మ్యాథమెటిక్స్, లోవర్ మ్యాథమెటిక్స్. కానీ ఆ శాస్త్రం లెక్కం చేసే శాస్త్రం. సో ఎన్నో విధంగా ప్రతి ఒక్కటి డిక్షనరీ, చిన్న డిక్షనరీ ఉంది, పెద్ద డిక్షనరీ ఉంది. ఒక ధర్మం అంటే చిన్న డిక్షనరీ కన్నా కూడా మీనింగ్ ఉంటుంది, పెద్ద డిక్షనరీలా చాలా డీటెయిల్గా కనిపిస్తుంది. ప్రతి ఒక్క దీనికి కూడా సమరీ, డీటెయిల్, సంక్షిప్తంగా డీటెయిల్ ఉంటుంది. సో ఎనీవే కొంత సమయం మనకి అవగాహన లేకున్నప్పుడు మనము దాన్ని చాలా భేదం చూసి దానిపైన మనము మన ద్వేషం సాధించని మనం చేస్తాం. సో ఈ వ్యక్తి ఎవరో చిన్న బుద్ధితో ఉన్నాడు. ఆ రాజు హరిదాస్ ఠాకూర్కి ఇలా అడిగినప్పుడు హరిదాస్ ఠాకూర్ ఏం దాంట్లో తప్పు అన్నది, ఎంతోమంది హిందువులు కూడా ఈ ధర్మం స్వీకరిస్తున్నారు, నేను ఒక మహమ్మదీయుడు, నేను కృష్ణనామాన్ని జపించితే ఏం తప్పు? సో అంతకే వాళ్ళకి ఎంత ఒక ద్వేషం, కోపం వచ్చి వాళ్ళు వీళ్ళని 22 మార్కెట్ ప్లేసెస్ సో ఎక్కడ జనాల ముందు ఎద్దు వాళ్ళకి శిక్షించాలి, దండించాలి వాళ్ళకి. సో ఎనీవే చెప్తారు, ఆ సమయంకి భగవంతుడు త్వరనే వాళ్ళని శిక్షించడానికి రెడీ. శ్రీ చైతన్య మహాప్రభు. సో చైతన్య మహాప్రభు నిత్య సహచర్యులు వీళ్ళు. బ్రహ్మ హరిదాస్ ఠాకూర్ సామాన్య వ్యక్తి కాదు, ఇదే బ్రహ్మడు మేము ఎవరి ద్వారా వింటున్నాం, అదే బ్రహ్మడు హరిదాస్ ఠాకూర్గా అవతరించినట్టు. సో అయితే వాళ్ళే భగవంతునికి ప్రార్థించింది హరిదాస్. లేదు, వీళ్ళు అజ్ఞానం నుండి ఈ విధంగా చేస్తున్నారు, వీళ్ళని మీరు శిక్షించరాదు, దండించరాదు. సో యాక్చువల్లీ చెప్తారు, ఆ సమయానికి శ్రీ చైతన్య మహాప్రభునే హరిదాస్ ఠాకూర్కి వచ్చి వాళ్ళు ఎవరికి కూడా కనిపిక ఉండక వాళ్ళని అప్పుకుంటుంటారు, వాళ్ళు ఎంబ్రేస్ చేస్తుంటారు. సో అది వెనకాలి వాళ్ళ కొట్టుతుండీ ఇది కట్టె నుండి ప్రతి ఒక్కటి శ్రీ చైతన్య మహాప్రభుని వాళ్ళ వెనకాల తీసుకున్నారు. సో హరిదాస్ ఠాకూర్కి ఏమీ కాలే. కుడతా వాళ్ళకంతా వాళ్ళకే వాళ్ళ చేతులు, వాళ్ళ ఇది స్కిన్ ఇది అంటే అది పెట్టుకొని ఆ ఫోర్స్గా చేసేటప్పుడు ఆ చేతుల్లోనే వాళ్ళకి ఆ బర్రలు వచ్చింది, వాళ్ళకి స్కిన్ చర్మం బయట వచ్చిందంట. ఎవరికి? వాళ్ళ హరిదాస్ ఠాకూర్కి దండించింది వ్యక్తికి. అంతేమైనా వాళ్ళకి తెలుస్తుంది ఈ సామాన్య వ్యక్తి కాదు, మనకి ఇది చేసి మనకు ఆయాసమైంది, ఈ వ్యక్తి అలాగనే ఉన్నారు అంటే ఒక గొప్ప వ్యక్తి, గొప్ప సాధు పురుషుడు ఉండాలి అని వాళ్ళకి కూడా అవగాహన అవుతుంది. సో ఇది హరిదాస్ ఠాకూర్. సో సామాన్యంగా మీరు చూస్తే ఇది ఏ విధంగా జరుగుతూ ఉంది, ఇది ఇంత శిక్ష, ఇంత దండ, ఇంత భక్తుడు అనిపించవచ్చు. అయితే ఇక్కడ ప్రభుపాద ఎంతగా చెప్తున్నారు అంటే అకస్మాత్తుగా కొన్ని మార్లు కష్టముల పోలు చేయబడినట్లుగా, ఉదాహరణకు కొన్ని మార్లు శక్తివంతుడైన ప్రచారకుడు చంపబడినట్లుగాను. సో ఈవెన్ డెత్ కావచ్చు అని చెప్తారు. లేకుంటే లేదా కొన్ని మార్లు కష్టముల పోలు చేయబడినట్లుగాను మనం గాంచుచుందును.
సో హరిదాస్ ఠాకూర్ గొప్ప భక్తులు భగవన్మయులను ప్రచారం చేయొచ్చు ఆ దేవదేవుని సంకల్పమును నెరవేర్చుటకై ఈ భౌతిక జగమునకు అతడు వచ్చాను. అయినను కాజీ చేతిలో అతడు శిక్షింపబడాను. 22 అంగళల్లో కాజీ అతన్ని కొట్టించాను. సో హరిదాస్ ఠాకూర్ తర్వాత హరిదాస్ ఠాకూర్ ఇలా ఫైనల్గా వాళ్ళే వాళ్ళు ఎవరు కొట్టుతుంటారు వాళ్ళే అడుగుతారు ఏం చేయాలి మనం. హరిదాస్ ఠాకూర్ అయింది నేనేం చేస్తానని వాళ్ళు ఏమో ఒక నటనంగా చేస్తారు వాళ్ళు మరణించినట్లు. అప్పుడు వాళ్ళు వాళ్ళ దేహాన్ని ఆ నదిలో గంగా నదిలో దాంట్లో వేస్తారు. ఎప్పుడు చెప్తారు కొంత సమయం తర్వాత లోగా కిందనే ఉంటారు నీళ్ళ మునుగునట్లే ఉంటారు హరిదాస్ ఠాకూర్. అయితే వాళ్ళంతా వెళ్ళిన తర్వాత హరిదాస్ ఠాకూర్ మరలా బయట వచ్చి వాళ్ళు ఇంకొక స్థలానికి వెళ్తారు. సో అది హరిదాస్ ఠాకూర్ వాళ్ళకి ఏమి కాదు వాళ్ళకి. బట్ ఎనీవే ఈ విధంగా ఇక్కడ చెప్తుండేది హరిదాస్ ఠాకూర్కి చాలా కష్టం వచ్చింది. అదే విధంగా అనిపిస్తుంది మనం చూస్తుంటే. లేకుంటే ఈ భక్త ప్రహ్లాదుడికి హిరణ్యకశిపు తన తండ్రి ఎంత విధంగా వధించే ప్రయత్నించింది. సో అదే విధంగా కృష్ణుడు నిత్య భక్తులైన నిత్య స్నేహితులైన పాండవులు తమ రాజ్యమును కోల్పోయి వారి భార్య అవమానించబడినది. వారు పలు విధములైన తీవ్ర కష్టమునకు గురి కావలసి వచ్చాను. సో ప్రభుపాద ఒక చాలా చెప్తారు మీరు భక్తులైపోయితే సో మీరు భక్తులైనారు అంటే మీరు ఏం మీకు కష్టాలు రాదు అంతా కూడా ఇదైంది అనుకోనండి. ప్రహ్లాద్ మహారాజ్ ప్రహ్లాద్ మహారాజ్ ఎంత సఫర్ చేశారు, పాండవులు ఎంత సఫర్ చేశారు. సో ఈ విధంగా చూస్తుంటే అనిపిస్తుంది ఓ భక్తులైతే మాకు కూడా సఫరింగ్ రావచ్చు. సో వచ్చినప్పుడు మనం సహించాలి అని. సో అని మనము తెలుసుకున్నాను. లేదు మనకి కష్టం రాదు, మనకి డిఫికల్టీ రాదు అని కాదు. సో వస్తుంది అది గొప్ప భక్తులకే వచ్చింది. సో అయితే ఇది వచ్చింది గొప్ప భక్తులకి వాళ్ళ కర్మం నుండి కాదు. ప్రహ్లాద్ మహారాజు కావచ్చు, హరిదాస్ ఠాకూర్ కావచ్చు, ఇప్పుడు పాండవులు కావచ్చు. సో ఇది ఏది కూడా వాళ్ళకి వస్తుండేది అది భగవంతుడు వ్యవస్థ చేసింది. భగవంతుడు ప్రణాళికల నుండి ఇంకేదో ఒకటి మనకు తెలిపేదానికి ఒక శిక్షణము. ఇంత గొప్ప భక్తుడు ప్రహ్లాద మహారాజు అని చూపేదానికి, ఇంత గొప్ప భక్తులు హరిదాస్ ఠాకూర్ అని మనకు తెలిపేదానికి, ఇంత గొప్ప భక్తులు పాండవులు అంటే ఈ విధమైన వాళ్ళకి జీవనంలో వాళ్ళకి మనము చూడలేకుంటే మనకి వాళ్ళ ఇది నిజస్థాయి ఎంత భగవంతుడికి ఆత్మీయులు వాళ్ళు, ఎంత వాళ్ళు పరిశుద్ధులు మనకి తెలియదు. శిలా ప్రభుపాదులు కూడా ఆ విధంగా చెప్పాలంటే వాళ్ళ ప్రయత్నము మొదటి నుంచినే ఉంది ప్రచారం చేసేదానికి, వాళ్ళ గురు ఆజ్ఞ పూరించేదానికి. అయితే ఎంత ఒకటి వాళ్ళకి ఎంత ఆటంకాలు వచ్చినట్లే వస్తుంది. ప్రభుపాద చెప్తారు అయితే వాళ్ళు చూస్తే లేదు కృష్ణ నాకు చాలా బాగా నాకు రక్షించారు. శుద్ధ భక్తుడు ఎప్పుడు కూడా ఆ ఒక భగవంతుడి రక్షణలో ఉండే కారణం ఇంత ఒక తీవ్ర సన్నివేశాలు వస్తేనో వాళ్ళకి ఏమీ కాదు. మా కుంతి మహారాణి చెప్పేది భాగవతంలో విపదా సంతుతా శశ్వత్ తత్ర జగద్గురు. సో వాళ్ళు చెప్తారు విపద నాకు ఈ కష్టాలు ఇంకా రాని ఆహ్వానిస్తున్నారు వాళ్ళు. ఓ ఈ డిజాస్టర్ ఆ డిజాస్టర్ ఇంత పెద్ద అపాయం అంత పెద్ద అపాయం రాని. ఒక టైము తన పుత్రుడు భీమసేనుడిని వధించే ప్రయత్నము విషము ఇచ్చింది మన దుర్యోధనుడు. సో అంత చిన్న వయసులోనే వాళ్ళ భర్తడు వాళ్ళు చనిపోయింది. తర్వాత ఈ చెప్తారు క్రూరుకి నాకు ఇక్కడ ఉండే ధృతరాష్ట్ర దుర్యోధన వీళ్ళ మధ్య శకుని వీళ్ళు ఎవ్రీ టైం వీళ్ళు నా కుమారుల్ని వధించే ప్రయత్నాల్లో ఉన్నారు. నేను ఎలా అంటే ఒక ఏమది షీప్ ల్యాంబ్ అది మేక అంటే గోటు, షీప్ అంటే ఏమంటాం మనము. సో దాని పిల్ల ఉన్నట్లు ఒక ఎంతో సింహాల మధ్య అని చెప్తారు. సో గొర్రె పిల్ల ఉన్నట్లు అంత సింహాలు అంత పులిల మధ్య అని చెప్తారు. ఆ విధంగా ఉన్నది నాకు సిచ్యువేషన్, నాకు సన్నివేశం. ఎనీ టైం అటాక్ వీళ్ళు వాళ్ళని వధించవచ్చు, ఏ విధమైన చేయొచ్చు. సో ఆ విధంగా అవుతేనో వాళ్ళకు అంతేమన్నా కృష్ణునికి ప్రార్థించేది విపదా సంతుతా శశ్వ తత్ర జగద్గురు. జగద్గురు కృష్ణ నాకు విపత్తులో ఒకటి రాని.
సో దీని నుండి భవతో దర్శనం యత్స్య, దీని నుండి ఏమవుతుంది, నేను అంత తీవ్రంగా నిన్ను ప్రార్థిస్తాను. భవతో దర్శనం, అప్పుడు నువ్వే నా ఎదుట కనిపిస్తావు. ఆ తీవ్ర ఒక దీంట్లో కృష్ణుడు వస్తుండ్రి. ఎవ్రీ టైం వీళ్ళు ప్రార్థించినప్పుడు కృష్ణుడు వచ్చి పరిష్కారం చేస్తుండ్రి. ప్రతి ఒక్క సన్నివేశంలో కృష్ణుడు వాళ్ళని రక్షించారు. వాళ్ళకి కృష్ణుడి చేత కనిపించింది, మనకు కనిపించదు. మనకి కృష్ణుడు రక్షించేది మనకు. అయితే శుద్ధ భక్తులకి ఇది కృష్ణుడే భగవంతుడు రక్షిస్తుండేది అని వాళ్ళకి కనిపిస్తుంది. వాళ్ళకి కృష్ణుడే ఇది చేస్తుండేది అని వాళ్ళకి అవగాహన ఉన్నది వాళ్ళకి. సో దాని నుండి కుంతి మహారాణి ఇంత తీవ్రంగా వాళ్ళు భగవంతుడిని తెలుసుకుంటుండ్రి, వాళ్ళు స్మరించుతుండ్రి. దానికోసము నీ దర్శనం అవుతుంది. దాని నుండి భవతో దర్శనం యత్స్య అపునర్భవ దర్శనం. నీ దర్శనం అవుతే అపునర్భవ, ఈ భౌతిక జగత్తులో మనకు మరల వచ్చే జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోషాంశం ఈ ఒక నాకు దర్శనం కాదు అని వాళ్ళు చెప్పే మాట. సో ఇది శుద్ధ భక్తులు. సో వాళ్ళు సంపూర్ణ కృష్ణ చైతన్యంలో ఉండే కారణం వలన ఈ విధమైన వాళ్ళ ఒక ఆలోచనలు, ఈ విధమైన వాళ్ళ సహజ లక్షణాలు వాళ్ళకి. సో ముఖ్యంగా ఇది భగవాన్ ఇచ్చే ప్రణాళిక. ఈ విధముగా విపరీతములు భక్తులకు కలుగుటను గాంచి ఎవ్వరూ కలత చెందరా. ఆ విషయములందు భగవానుని ఏదో ప్రణాళిక కలదనియే ప్రతి ఒక్కరూ అవగతం చేసుకోనవలెను. అటువంటి విపరీతములు చేసి భక్తుడు ఏనాడును కలత చెందడనుటయే శ్రీమద్ భాగవత సారాంశము. విపరీత పరిస్థితులను సైతము భక్తుడు భగవత్ కరుణగానే అంగీకరించును. విపరీత పరిస్థితుల యందును భగవత్ సేవను కొనసాగించువాడు భగవద్ధామునికే వైకుంఠపురమునకు చేరగలడని అభయ మోసగబడినాడు. సో అదే ఏమి చెప్పేది, బ్రహ్మడే ఇంకొక వైపు చెప్పేది మనకు. ఎవరు ఈ విధంగా ప్రతి ఒక్కటి వచ్చేది నేను నాది నా కర్మమే, నా స్వయం కర్మమే. ఇప్పుడు ఎవరైనా ఎదుట నాకు ఇప్పుడు అగౌరవం ఇచ్చారంటే నేను ఆ గౌరవం ఇంకొకరికి ఇచ్చాను అని వెనకాల ఈ జన్మలో ఉండొచ్చు, లేకుంటే వెనకాల జన్మలో ఉండొచ్చు, లేకుంటే ఇంకొక 10 జన్మల్లో ఉండొచ్చు. అది నా కర్మమే నాకు వస్తుంది అంతే. సో మనము ఈ భౌతిక జగత్తులో మనము జన్మం నుండి మనం ఎంత మనకి అవగాహన ఉంది, ఎంత మనకి జ్ఞప్తి ఉంది, దాన్నే చూస్తాం. అయ్యో ఈ వ్యక్తి నాకు ఇంత అగౌరవము, ఇంత అపరాధించిన ఇది చేస్తున్నారు, అది చేస్తున్నారు, ఇమీడియట్గా నాకు తిట్టుతున్నారు. మనము ఇది ఇమీడియట్ కాజ్ అయితే రిమోట్ కాజ్ ఉన్నది. రిమోట్ కాజు నా కర్మ. ఇది మేము ఎప్పుడు కూడా మనము ఇది జ్ఞప్తిలో ఉంటే మనము సహించుకుంటాం. లేకుంటే మనం త్వరనే ఇది మీరేం చెప్తున్నారు, మీరు ఏం చేస్తున్నారు, ఎలా చేస్తున్నారు, మనం కలతకి గురి అవుతాం. సులభం కాదు ఇది. అయితే ఇది ఒక తపస్య. ఈ తపస్సు చేయాలి మనం. ఏమి చెప్పేది ఉపదేశామృతంలో ఈ 6 వేగాలు ఉన్నది మాకు. 6 వేగాలు. క్రోధ వేగం, క్రోధం వస్తుంది మా వాచో వేగం, మనస వేగం, క్రోధ వేగం, జిహ్వా వేగం, ఉదరోపస్థ వేగం, ఏతాన్ వేగాన్ యో విషేత ధీర సర్వమాపి మాం శృతింస శిష్య. సో ఈ వేగాలు ఇవి వస్తాయి. క్రోధ వేగం ఏదో కారణం ఉంటుంది, 1000 కారణాలు ఉండొచ్చు. అది ఇక్కడ మనం దాన్ని సహించాలి. మనం కామయేష క్రోధేష రజోగుణ సముద్భవం. భగవంతుడు చెప్పేది క్రోధం అనేది రజోగుణం నుంచి దీన్ని నిగ్రహించాలి, దీన్ని జయించాలి. సో ఇప్పుడు ఈ సన్నివేశం జరిగింది, జయ విజయులు అయితే త్వరనే వాళ్ళు కూడా యాక్షన్ తీసుకునే విధంగా వెళ్ళలేవాళ్ళు. వీళ్ళు గొప్ప భక్తులు, ఋషిమునులు అని వాళ్ళు స్వీకరించారు. వాళ్ళు జయ విజయులు. భగవంతుడే వచ్చి అంతా కూడా మధ్యలో చెప్పింది ఇది భగవంతుడు ప్రణాళికల్లో అయింది అని. సో వాళ్ళు స్వీకరించారు. స్వీకరించి వాళ్ళు అంత గొప్ప అసురుగా వాళ్ళు హిరణ్యకశిపు, హిరణ్యాక్షుగా వచ్చింది. యాక్చువల్లీ ఇక్కడ మీకు చెప్తుండేది మెయిన్గా భగవంతుడ దివ్య కోరికలు, భగవంతుడ దివ్య స్థాయిలో ఫైటింగ్ ప్రొపెన్సిటీ. భగవంతుడు ఒక్కొక్క టైము తన సామర్థ్యం, దాన్ని బలంని దాన్ని వినియోగించి ఇచ్చేసే ఒక ఇది కోరిక భగవంతునికి. సో దాన్ని వీళ్ళు పూరించారు. సో తన భక్తులే జయ విజయులు ఇప్పుడు ఒక శత్రు రూపమున వాళ్ళు జన్మిస్తున్నారు. సో ఇది అంతే. ఎంతో ఇంకా మనకి లెసన్స్ ముందు అధ్యాయం వినేది. అంత గొప్ప శక్తిమంతులు అవుతేను వాళ్ళు
భగవంతుడు అయితేట ఎవరు కూడా ఇది లేదు, సమం లేదు. నతత్ సమశ్చ అభ్యధి కష్టదృష్టి. ఎంత గొప్ప అసురు, ఎంత గొప్ప ఇది అంటే వాళ్ళు అంత దేవతల్ని కంట్రోల్ చేస్తుంటే శక్తి ఉండే వాళ్ళకి, హిరణ్యాక్ష. అంత గొప్ప వ్యక్తులు అయితేనో వాళ్ళు వాళ్ళు భగవంతులు కాదు. అంటే కొంతమంది ఏదో ఒక శక్తి పొంది ఏదో పొంది నేనే భగవంతుడు అవుతారని చెప్పి లేదు. శ్రీకృష్ణ నారాయణ ఎవరు కూడా వాళ్ళకి సమం లేదు. అహం సర్వస్య ప్రభువో మత్త సర్వం ప్రవర్తతే. మత్త పరతరం నా అన్యత్ కించిదస్తి ధనంజయ. సో భగవంతుడు చెప్పేది, నా కింద ఇంకో పైన ఇంకెవరు ఉన్నారు అస్తిత్వము అనేది లేదు. మత్త పరతరం నా అన్యత్. సో వీళ్ళు హిరణ్యాక్ష పుట్టినప్పుడే ఎంతో అశుభ లక్షణాలు కనిపిస్తుంది, ఎంతో ప్రళయం అయినట్లు అనిపిస్తుంది, అంతా అవుతుంది. తర్వాత కూడా వాళ్ళు తన బలంతో వాళ్ళు ప్రతి ఒక్కరిని తన అండర్ వాళ్ళు తీసుకొని వచ్చారు. వాళ్ళు అవుతే కూడా వాళ్ళు భగవంతుడు కాదు. భగవంతుడు తను ఎవరో అంత వ్యక్తి, భౌతిక వ్యక్తి, ఒక శక్తి చూపితేనో ఇంకొకటి ఇది చూస్తేనో వాళ్ళు భగవంతుడు కాదు. భగవంతుడే. మనము భగవంతుడా నిత్య సేవక్. లా ఆఫ్ ఐడెంటిటీ. భగవంతుడే. సో ఎన్నో మనకు ఇక్కడ విపరీత పరిస్థితులు ఎందుకు భగవత్ సేవను కొనసాగించేవాడు భగవద్ధామానికి వైకుంఠపురమునకు చేరగలని అభయం వసగలని వాడు. అంధకారం నుండి కలత పూర్ణ స్థితి ఏ విధంగా వ్యాపించుచున్నదో అని చర్చించడంలో ఎట్టి లాభము లేదనియు, ఎలైనా వాస్తవమునకు అది భగవాని చేతనే ఆదేశింపబడిదనియు బ్రహ్మదేవుడు దేవతలకు ఆశ్వాసం ఒసగెను. పరమభక్తుడైనందున బ్రహ్మదేవుడు ఈ విషయంలో నెరగి ఉండేను. భగవాని ప్రణాళికను అవగతం చేసుకొనుట అతనికి సాధ్యపడి ఉంది. సో బ్రహ్మదేవుడు సామాన్య వ్యక్తి కాదు. దాని నుండి వాళ్ళకి భగవంతుడి ప్రణాళికలు, భగవంతుడ ఇది మనస్సు వాళ్ళకి తెలుస్తుంది. సో మనకి తెలియదు ఏ కారణంగా జరుగుతుంది అని. సో దేవతలకి కూడా వాళ్ళకి ఉంది, శక్తి ఉంది. మనకి ఎక్కువగా తెలుస్తుంది భగవంతుడ నిర్దేశనం, భగవంతుడ ఇది. అయితే వాళ్ళకి తెలియనప్పుడు వాళ్ళు అథారిటీ, బ్రహ్మదేవుడు గొప్ప భక్తులు వాళ్ళ దగ్గర వెళ్తారు. అప్పుడు వాళ్ళు ఏం పరిష్కారము, ఏది భగవంతుడి ప్రణాళికము వాళ్ళు చెప్పేది. కృష్ణుడు అవతరించినప్పుడు కూడా ఆ సమయంలో భూదేవి తన దేవతలు సహితం వాళ్ళు వెళ్ళి బ్రహ్మదేవుడికి చాలా అధర్మము, చాలా అన్యాయము, చాలా ఇది అశుభ కార్యాలు ఏం చేయాలి. సో బ్రహ్ముడు లేదు, శ్రీకృష్ణుడు భగవంతుడు అవతరిస్తున్నారు. సో బ్రహ్ముడు ఎల్లప్పుడూ వాళ్ళకి భగవంతుడు ఇది ప్రణాళికలు వాళ్ళకి అవగాహన అవుతుంది. సో సో అంటే బ్రహ్ముడు ఎంత గొప్ప భక్తుడు అని తెలియచ్చు, ఎంత ఆత్మీయుడు భగవంతునికి. సో వాళ్ళ అంతర్యము తెలుస్తుంది. భగవంతుడ మనస్సు, భగవంతుడ దివ్య ప్రణాళికలు, భగవంతుడు ఇది బ్రహ్మదేవుడు అని. సో వాళ్ళు అడ్వాన్స్ అయినంత శుద్ధ భక్తులు వాళ్ళు భగవంతుడి నిర్దేశనాలు వాళ్ళకి తెలుస్తుంది. లేకుంటే భౌతికంగా మన స్థాయి ఏది అంటే మన స్థాయి మన కర్మానుసారం. ప్రతి ఒక్కటి పరమాత్ముడు ఉన్నాడు, శ్రీకృష్ణుడు మన హృదయంలో. మన కర్మానుసారము మనకు పుణ్యఫలమో పాపఫలము. సో ఈ విధంగా మన జీవనం. సో ప్యూర్లీ అంతే అది ఏమి ఒక న్యాయాధీశుడు ఇది చేస్తారు ఆ విధంగా భగవంతుడు ఏ యథామాం ప్రపద్యంతే తాం సతయో భజామి. ఉపదేశ హనుమంత పరమాత్మ. అయితే ఈ శుద్ధ భక్తుల జీవనంలో భగవంతుడు స్పెషల్ ఇంటర్వెన్షన్. వాళ్ళకి కూడా భగవంతుడు ఇది తెలుస్తుంది. వాళ్ళకి ఇది శ్రీ చైతన్య మహాప్రభు లీలలో ఒక సమయంలో హరిదాస్, సీనియర్ హరిదాస్ కాదు, జూనియర్ హరిదాస్ అంటే వాళ్ళు గొప్ప భక్తులు. వాళ్ళు కీర్తన చాలా బాగా మంచి దీనిగా కీర్తన చేస్తుంటారు వాళ్ళు. సో అయితే వాళ్ళది ఒక చిన్న మిస్టేక్ అవుతుంది. ఒక అమ్మాయి పైన వాళ్ళు కామభావం నుండి చూశారు. సో అది చైతన్య మహాప్రభు అంతర్యామి పరమాత్మ తెలిసి చైతన్య మహాప్రభు వాళ్ళకి దండించే ఒక సన్నివేశం. సో వాళ్ళు చైతన్య మహాప్రభు మరలా వాళ్ళు ఎదుట వాళ్ళు కలిసేదానికి అవకాశం వాళ్ళకి దొరకలేదు. సో వాళ్ళు దాని నుండి వాళ్ళు చాలా ఆల్మోస్ట్ 1 year వాళ్ళు చాలా ఇది నొప్పి అంటే వాళ్ళు భగవంతుడి విరామం. శుద్ధ భక్తులు అదే భగవంతుడు వీళ్ళ నుండి ఏ విధంగా వాళ్ళు తన అనుయాయులు పరిశుద్ధమైన దీన్ని స్వీకరించాలి అనే ఒక స్టాండర్డ్ సెట్ చేసేదానికి భగవంతుడు
ఇంకా భక్తి చేసేటప్పుడు మనం వాలంటరీగా కూడా మనం ప్రయత్నించాలి. మన ఫాల్ డౌన్స్ ఉండొచ్చు ఇనిషియల్ స్టేజెస్లో, అయితే తర్వాత మనం స్థాయి భావం చాలా స్టడీగా మన భక్తి కార్యాలు చేయాలి. మనం పతనం చెందరాదు అంత దీన్ని. సో దానికోసం చైతన్య మహాప్రభు వాళ్ళ ఆ లీలలో మనకి హరిదాస్ వాళ్ళని తన ఎదుట వాళ్ళకి ఇది చేయలే, వాళ్ళ సంఘం నుండి బహిష్కరించారు. సో ఎనీవే, సో కొంత సమయం తర్వాత వాళ్ళ అంతర్య భక్తులు అవుతున్న వాళ్ళు హరిదాస్ వాళ్ళు చాలా ఒక ఇక్కడ త్రివేణి సంఘంలో వాళ్ళు దాంట్లో ప్రవేశించి వాళ్ళు దేహ త్యజించారు. సో చెప్తారు దాని తర్వాత కొంత వీళ్ళకి ఒక రోజు స్వరూప దామోదర్ గోస్వామి, చైతన్య మహాప్రభు శిష్యులు, వాళ్ళ ఆప్త కార్యదర్శులు, సెక్రటరీ, వాళ్ళకంతా వేరే భక్తులు, గోవిందుడు అంతా ఉన్నారు. సో వాళ్ళంతా ఉన్నప్పుడు వాళ్ళకి వినిపించింది ఎవరో పాడుతున్నారు, ఎవరో చాలా బాగా వాళ్ళ వాయిస్ చాలా దీనికి మధుర స్వరం. ఇది ఎవరు కాదు, ఇది మన హరిదాసునే, ఇది జూనియర్ హరిదాస్, చోటా హరిదాస్. సో వీళ్ళకి పాడుతుండేది. వీళ్ళు ఇక్కడ అయితే వాళ్ళు కనపరు, అయితే వాళ్ళ వాయిస్ వింటుంది కదా, వాళ్ళ మధుర స్వరం వింటుంది కదా, ఇది వాళ్ళే పాడుతుండేది, వాళ్ళ వాయిస్ ఇంకెవరిది కాదు. ఎవరో సజెస్ట్ చేశారంట, లేదు మోస్ట్లీ వీళ్ళు భూత ప్రేత దయ్యం అయిపోయారు వీళ్ళు అని చెప్పారు. దయాలు చేయాలంటే మనము ఎవరైనా ఆ దేహము మన న్యాచురల్ డెత్గా కాక మనం ఏమైనా త్యజిస్తే మనకి నెక్స్ట్ బాడీ రెడీ లేదు. మనకి నెక్స్ట్ మనం ఇది ఇంటి విడిచి ఇంకొక ఇంటికి పోవాలి అంటే అరేంజ్మెంట్ చేయాలి మనం. అది ఐదర్ మన ఓన్ హౌస్ లేకుంటే రెంటెడ్ హౌస్, మనం దానికి రెంటెడ్ హౌస్ అంటే దానికి అడ్వాన్స్ ఇవ్వాలి, అగ్రిమెంట్ చేసుకోవాలి, లేకుంటే ఓన్ హౌస్ మనం అంతా నిర్మించాలి. అది అంతా అరేంజ్మెంట్ ఉన్నప్పుడు నెక్స్ట్ ఇంటికి పోవచ్చు. సో అలాగే ఈ దేహం అనేది మనకు వాసస్థలం ఈ భౌతిక జగత్తులో. సూక్ష్మదేహం, స్థూలదేహం. సో స్థూలదేహం మనస్సు, బుద్ధి, అహంకారం. సూక్ష్మదేహం, స్థూలదేహం అనేది మన జడ ఇది. సో ఎప్పుడైనా మనం దాని మధ్యలో మనం దాన్ని ఎండ్ చేస్తే, ఏదో కలత వచ్చింది, ఒక దుఃఖం వచ్చింది, ఈ విధంగా అన్యాచురల్గా చేసుకుంటే మనకి నెక్స్ట్ దేహం ఇంకా రెడీ. అప్పుడు మనము ఈ దయాలుగా మనము కొంత సమయం మన జీవనం గడపాలి. సో ఈ విధంగా వీళ్ళు అనుకున్నారు, ఈ వ్యక్తి సౌండ్ వింటుంది, శబ్దం వింటుంది, మేబీ దయ్యం అయిపోయాడు అనుకుంటారు. అంత భక్తులు చర్చిస్తున్నారు, ఏమి ఇది ఏమి వీళ్ళు దయ్యం అయినట్లు కనపడు అంటే దయ్యమే ఇది ఇక్కడ అవుతే. తర్వాత దాంట్లో అప్పుడు స్వరూప దామోదర్ కోసం చెప్తారు, లేదు లేదు లేదు, హరిదాసు, చోటా హరిదాసు శ్రీ చైతన్య మహాప్రభుకి చాలా ఏదో ఒక సన్నివేశం, ఒక దీంట్లో చైతన్య మహాప్రభు వాళ్ళని బహిష్కరించారు. లేదంటే వాళ్ళు చైతన్య మహాప్రభుకి గొప్ప భక్తులు. సో వాళ్ళు వాళ్ళు అంత ఆత్మీయుడు. సో ఇదేదో మీది చైతన్య మహాప్రభుది లీలా, ఇది మీకు తెలుస్తుంది, మీకు ఇది సాధ్యం కాదు, ఇది దయ్యాల వల్ల ఏదైతే సాధ్యం కాదు. కొంత సమయం అవుతుంది, తర్వాత ఎవరో భక్తులు వస్తారు, వచ్చి చైతన్య మహాప్రభు వీళ్ళు వాళ్ళు వస్తారు అనుకుంటారు. వాళ్ళు బెంగాల్ నుండి ప్రతి సంవత్సరం వచ్చారు. వాళ్ళు చైతన్య మహాప్రభు చెప్తారు అంత భక్తుల మధ్య, ఎక్కడ చోటా హరిదాసు, పిలవండి, ఒక సంవత్సరమే అయింది నేను బహిష్కరించాను, ఇప్పుడు పిలవండి చెప్తారు. సో అప్పుడు చెప్తారు వాళ్ళ భక్తులు ఎవరో, లేదు లేదు మీరు వాళ్ళని బహిష్కరించారు. వాళ్ళు ఆ వ్యతతో దీనితో వాళ్ళు ఎంత ఒక సమయంలో వాళ్ళు ఆ త్రివేణి సంఘంలో వెళ్ళి అలహాబాద్ అక్కడ తన దేహం త్యజించారు. సో చైతన్య మహాప్రభు ఎస్, అది సరి అయిన ఇది, ఎవరు ఒక స్థాయిలో సన్యాసిగా ఉన్నారు వాళ్ళు ఆ విధమైన ఒక ఇది భావనాలు వాళ్ళు పెట్టుకుంటే అప్పుడు వాళ్ళకి అది సరైన అటోన్మెంట్, ప్రాయశ్చిత్తం అని చెప్పారు. స్వామికి తర్వాత అప్పుడు తెలిసింది ఏంటంటే యాక్చువల్లీ వాళ్ళు దేహం త్యజించారేమో, అయితే త్వరనే వాళ్ళు పరిశుద్ధమైన ఆ వైకుంఠ ఇది జగత్లో మనకి దొరికే ఒక దేహం, దివ్య దేహంతో వాళ్ళు చైతన్య మహాప్రభు దగ్గర వచ్చి వాళ్ళు సదా వాళ్ళు ఎప్పుడెప్పుడు చైతన్య మహాప్రభు కావాలో వాళ్ళు వచ్చి వాళ్ళు మధుర స్వరంగా వాళ్ళు కీర్తన చేస్తుంటారు, పాడుతుంటారు అని మేము దాని నుంచి అవగాహన తీసుకొని స్వరూప దామోదర్ గోస్వామి ఎక్స్ప్లెయిన్ చేస్తాను. సో స్వరూప దామోదర్ గోస్వామికి తెలుస్తుంది చైతన్య మహాప్రభు చాలా గొప్ప భక్తులు, చాలా ఆత్మీయులు. సో వాళ్ళకి చైతన్య మహాప్రభు ప్రణాళిక, శ్రీకృష్ణ ప్రణాళిక తెలుస్తుంది. సో ఈ విధంగా గొప్ప భక్తులకి ఇప్పుడు బ్రహ్ముడు అదే విధంగా చాలా గొప్ప భక్తులు, దేవతలంతా కలత చెందారు. ఏమవుతుంది, భయం అనేది వాళ్ళకు కూడా ఉందంట. మనకి ఎలా భయం ఉన్నది, ఏమవుతుందో ఈ భౌతిక జగత్తులో మనకు సన్నివేశాలు. సో అదే భయం వాళ్ళకు కూడా ఉంది. వాళ్ళకి
బాగా అయితే వాళ్ళు ఒక అథారిటీని వాళ్ళు అప్రోచ్ చేసే కారణమన వాళ్ళకు తెలుస్తుంది. అథారిటీ బ్రహ్మదేవుడు లేదు, ఏమి మీరు భయపడకండి, దెర్ ఇస్ నో నీడ్, భగవంతుడ సంకల్పం నుండి అవుతుంది. సో దీన్ని వెయిట్ చేయండి, జస్ట్ మీరు సహించుకొని వెయిట్ చేయండి. ఆ సిచ్యువేషన్ సన్నివేశం భగవంతుడే ఈ పరిష్కారం కూడా తెస్తారు అని చెప్తున్నారు. పరమభక్తుడైనందున బ్రహ్మదేవుడు ఈ విషయం నెరగి ఉండెను. భగవాని ప్రణాళికలను అవగతం చేసుకొనుట అతనికి సాధ్యపడి ఉండెను. శ్రీమద్ భాగవతం నందలి వైకుంఠ ద్వారపాలకులకు జయ విజయలు మునులచే శపింపబడుట అను తృతీయ స్కందంలోని 16వ అధ్యాయమునకు భక్తి వేదాంత భాష్యము సమాప్తము. సో నేను కూడా మనం వింటుంటే శ్రీ చైతన్య మహాప్రభు దివ్య లీలలు, చైల్డ్హుడ్ పాస్ టైమ్స్ అతుల కృష్ణ చెప్తుంది. వాళ్ళ తండ్రి నందమహారాజ్, ఎవరు నందమహారాజు నందబాబా, ఇక్కడ వాళ్ళు అవతరించింది చైతన్య మహాప్రభు తండ్రిగా జగన్నాథ మిశ్రా. సో భగవంతుడే వాళ్ళ ఇంట్లో ఉంటేనో వాళ్ళకి ఆ యోగమాయ ప్రభావం నుండి, యోగమాయ ఇక్కడ ఏం చెప్తున్నా, యోగమాయ ప్రభావం నుండి భగవంతుడి ప్రణాళికలు, యోగమాయ కదా, మహామాయలోనే ఉన్నాం మనము. సో యోగమాయ కూడా ఉన్నది, ఇంకొక కవరింగ్. సో మనకి అవగాహన అంత ఈజీగా సులభంగా కాదు. సో వాళ్ళు యోగమాయ ఇంకొక విధంగా భగవంతుడి దివ్య లీలలు, భగవంతుడి దివ్య ఆనందాన్ని వృద్ధి చేసేదాని కోసం వాళ్ళకి తెలియదు ఈ వ్యక్తి నా పుత్రుడు అని తెలియదు. జగన్నాథ్ మిశ్రా చైతన్య మహాప్రభు వాళ్ళ ఇంట్లో లీల మేము వింటుండేదన్నా, వాళ్ళ అడుగులు పెడుతుంటే చిన్నగా పాపగా ఉన్నప్పుడు భగవంతుడి పాదాల పైన చిహ్నాలు ఉన్నాయి, లక్షణాలు ఉన్నాయి. సో ఎవరైనా భగవంతుడు చెప్తే వాళ్ళ పాదాల్లో మనం చూడవచ్చు ఈ లక్షణాలు ఉన్నాయా. తావరపు ఉండాలి, ఒక అర్ధచంద్రం ఉండాలి, ఒక చేపది సింబల్ ఉండాలి, రైట్ ఫీట్లా లెఫ్ట్ ఫీట్లా 17 ఎంత ఇది ఉందండి, అది శ్లోకాస్ ఉన్నది, దానికి మీరు రెఫరెన్స్ చూడవచ్చు. ఈ స్పెసిఫిక్ మార్క్స్ భగవంతుడు విష్ణు, భగవంతుడు కృష్ణుడు ఏ రూపంలో వాళ్ళు కృష్ణ, రామ, చైతన్య మహాప్రభు, నరసింహ, వర ఈ వాళ్ళు అవతరించినప్పుడు వాళ్ళ పాదాల్లో ఈ లక్షణాలు కనిపించాలి, ఈ చిన్న లక్షణాలు. ఇది ఆ స్వస్తిక్, ఆ సైను, త్రికోణ, ట్రయాంగల్, ఇది ఇంకొకటి గోష్పాద, గోమాత అది ఒక పాదాలది చిహ్నాలు, లేకుంటే ఎలిఫెంట్ ఇచ్చేసే కంట్రోల్ చేసే అది అంకుశ, లేకుంటే స్కై, కమ్. ఈ విధంగా చాలా లక్షణాలు, రైట్ ఫీట్లా లెఫ్ట్ ఫీట్లా అంతా ఉన్నది. సో వీళ్ళు ఆ శంఖ, ఆ చక్రము, ఇది కూడా ఇది ఒక రథం, శ్రీమతి రాధారాణి వాళ్ళ పాదాల్లో రథం మీద ఉంటుంది, వాళ్ళ సేరంతా ఉన్నది ఈ లక్షణం. సో ఇది వాళ్ళ ఇంట్లో వాళ్ళు చూసారు, ఇదేమిది మా ఇంట్లో ఇది శంఖము, ఇది చక్రము, ఇదంతా కనిపిస్తా ఉంది, ఒక పాదాలు దీంట్లో ఇది నేల పైన. సో వాళ్ళు ఆలోచించింది, వాళ్ళు తన పుత్రుడే చైతన్య మహాప్రభు శ్రీకృష్ణుడే ఉన్నారు భగవంతుడే. అయితే వాళ్ళు ఆలోచించింది, మేబీ నేను శాలిగ్రామ శిల భగవంతుడిని ఆరాధిస్తున్నాను, బాలగోపాలుడు కృష్ణ చిన్న కుమారుడుగా పాపగా బాలగోపాల దీంట్లో దాన్ని పూజించుతున్నాను, ఆ కృష్ణుడే నా ఇంట్లో వచ్చి వాళ్ళ పాదాలు అడుగులు పెడుతున్నారు అని వాళ్ళు ఆ విధంగా ఆలోచిస్తున్నారు. వాళ్ళు ఆలోచించే, వాళ్ళకి సహజంగా ఆలోచించేది తన పుత్రుడే చేయాలి. అయితే వాళ్ళు ఆ యోగమాయ ద్వారా వాళ్ళు ఆలోచించింది, ఆ భగవంతుడు కృష్ణుడిని ఎవరు ఆరాధిస్తున్నాను, శాలిగ్రామ శిల పూజిస్తున్నాను, వాళ్ళు బయట వచ్చి నా ఇంట్లో పాదాలు అడుగుతున్నారు. సో వాళ్ళు తన భార్య శచీదేవి, వాళ్ళకి విశ్వరూప జనని, చైతన్య మహాప్రభు వాళ్ళ అన్న విశ్వరూప జనని వాళ్ళు పిలిచి, మీరు ఈరోజు నెక్స్ట్ పెద్ద గొప్ప మనము ఇది సేవ చేయాలి, భగవంతుడు నన్ను ఎంత అనుగ్రహించాడు శ్రీకృష్ణుడు ఈ విధంగా. సో మనము స్పెషల్ ఒక అభిషేకం చేద్దాం, మనకి పంచగవ్య, మనకి స్పెషల్ ఆఫరింగ్ స్వీట్ రైస్ చాలా దీనిగా రేపు చేస్తాం. సో ఈ విధంగా యోగమాయ దీంట్లో. సో చైతన్య మహాప్రభు చిన్న పాపకు చూస్తున్నారు. సో వాళ్ళకి తెలియదు, నా తండ్రికి నా తల్లికి నేనే స్వయం శ్రీకృష్ణుడు వచ్చి వాళ్ళకి ఈ విధంగా వాళ్ళకి నా దివ్య లీలలు చేస్తున్నాను, వాళ్ళకి దివ్య ఆనందం ఇస్తున్నాను అని వాళ్ళకి తెలియదు అనేసి చైతన్య మహాప్రభు దివ్య లీలలు ఇవి. సో యోగమాయ, సో మన పైన మహామాయ వర్క్ అవుతుంది.
వాళ్ళకి యోగమాయ వరకు అయినప్పుడు వాళ్ళ ఆ శుద్ధ భక్తులకి గోలోకంలో భగవంతుల స్థాయి తెలియదు. వైకుంఠంలో వాళ్ళకి తెలుసు, వాళ్ళకి జయ విజయులు లేకుంటే ఇక్కడ వీళ్ళు వచ్చారు కుమారులు, అక్కడ వాళ్ళకి తెలుస్తుంది వాళ్ళకి. లేదు, ఇది శ్రీ నారాయణుడు పరమ పురుషుడు దేవాది దేవుడు. గోలోకధామంలో ఇంకా భగవంతుడు ఆత్మీయమైన భక్తులకి భగవంతుడు ఆ స్థాయి అనుగ్రహించి వాళ్ళు అది కూడా మర్చిపోతారు. వాళ్ళు శ్రీకృష్ణుడే దేవాది దేవుడు పరమ పురుషుడు. వాళ్ళు ఇంకా ఒక చెప్తుండింది వాళ్ళ కళలో వచ్చి ఎవరు జగన్నాథ్ మిశ్రా వాళ్ళ కళలో వచ్చి ఒక బ్రాహ్మణుడు, నువ్వేం చేస్తున్నావు, నువ్వు నీ పుత్రుడిని నువ్వు ఒక టైము తిట్టుతున్నావు, ఒక టైము దండించుతున్నావు అంటే సహజంగా అది తల్లిదండ్రులు పిల్లల్ని సరి అయిన మార్గంలో మార్గదర్శించడానికి ఒక టైం వాళ్ళు తిట్టాలి, ఒక టైం దండించాలి. సో ఒక రోజు ఆ విధంగా వాళ్ళ కళలో వచ్చినప్పుడు వాళ్ళ మధ్య సంభాషణ, ఎవరు జగన్నాథ మిశ్రా ఒక బ్రాహ్మణుడు. సో ఫైనలీ జగన్నాథ మిశ్రా ఏదైనా అవ్వచ్చు, నా పుత్రుడు ఏ వ్యక్తి అయినా కావచ్చు, అయితే నేను వాళ్ళ తండ్రి, నేను సన్మార్గంలో వాళ్ళు తీసుకొని వెళ్ళాలి, వాళ్ళని బోధించేది శిక్షించేది నా ఒక బాధ్యత, నా రెస్పాన్సిబిలిటీ. సో ఆ బ్రాహ్మణుడు చాలా ఆనందించి ఇది దివ్య కలాపాలు భగవంతుని అధ్యక్షులు అవుతారు. ఇది భగవంతుడ యోగమాయ దీని నుండి జరిగే ఒక సన్నివేశాలు. ఇంకో వాళ్ళు ఒక భక్తులు ప్రార్థించుతారు, శృతిం అపరే స్మృతిం ఇతరే భారత అన్ని. వాళ్ళు చెప్తారు కొంతమంది శృతిని ఆరాధించుతారు. శృతులు అంటే వేదం భగవంతుడి నుంచి బ్రహ్మడికి మొదట వచ్చింది శబ్ద బ్రహ్మ. సో శృతి 4 వేదాలు. కొంతమంది దాన్ని ఆరాధిస్తారు, దాన్ని అభ్యసించుతారు. ఇంకొందరు స్మృతి అపరే. స్మృతి అంటే శృతి నుండి వచ్చే గ్రంథాలు, మనకు గొప్ప గొప్ప ఆచార్యులు రచించింది. అలాగే భగవద్గీత కూడా ఒక విధంగా స్మృతి అని చెప్తారు. వేదవ్యాసులు రచించారు, మూల శృతి లేకుంటేనో ఇది తర్వాత వేదవ్యాసులు రచించింది. ఆ విధమంతా శృతి స్మృతి పురాణ ఇదంతా సెకండరీ వేదిక్. ఇది సేమ్ యాజ్ ఇంపార్టెంట్. శృతి స్మృతి పురాణాది పంచరాత్రి విధింబిన ఐకాంతికి హరేర్ భక్తి ఉత్పాత ఏవ కల్పతే. మనం కృష్ణ భక్తి చేయాలంటే శృతి స్మృతి పురాణ అనుసారంగా చేయాలి. సో ఇది ఐదర్ ఒరిజినల్ వేద 4 వేదాలు యావది నారాయణ నుంచి బ్రహ్మడికి వాళ్ళు వినింది, లేకుంటే తర్వాత దాని ఎక్స్ప్లెనేషన్స్ మాకు గొప్ప గొప్ప ఆచార్యులు భక్తులు ఋషిమునిలో చేసింది స్మృతిలు. అంటే మహాభారత కలియుగానికి అది అంత సింపుల్గా సులభంగా వేదవ్యాసులు రచించింది. సో ఈ విధంగా చెప్తారు. కొంతమంది వీళ్ళని ఆరాధిస్తారు, ఈ పతాన్ని పాలిస్తారు, ఆరాధిస్తారు. అయితే నేను ఏమి చేయను. యస్యా చాలా బాగుంది అది శ్లోక. నందం వందే యస్యా లిందే వాడు చెప్తారు. అది ఎవరు పరమ బ్రహ్ముడైన కృష్ణుడు, నేను నందుని మహారాజుని నేను ఆరాధిస్తాను, నందబాబా. సో వాళ్ళు ఆరాధిస్తాను నేను. ఇవంతా శృతి స్మృతి పురాణాలు అంతా ఉన్నది, అయితే మహాభారత ఇదంతా అంటే వాళ్ళు చాలా అడ్వాన్స్ స్టేజ్లో వాళ్ళు చెప్తారు, ఇదంతా నాకు ఈ విధం వద్దు, నేను కేవలం ఇప్పుడు నంద మహారాజు వాళ్ళ కాలకలాపాలు, వాళ్ళ చేసే భక్తి విధానాలు, వాళ్ళ అడుగుజాడల నేను వాళ్ళని ఆరాధిస్తాను. నేను అంటే ఎవరి ఇంట్లో ఎవరు దీంట్లో కోర్ట్యార్డ్ అప్పుడు ఎవరు ఇంట్లో భగవంతుడు పరమ పురుషుడైన శ్రీకృష్ణుడు చలించుతున్నారు, వాళ్ళు అంతా దివ్యలీలు చేస్తున్నారు. సో ఇది వాళ్ళ స్థాయి. శుద్ధ భక్తి యోగ మాయ ప్రవృత్తిలో వాళ్ళు గొప్ప స్థితిలో ఉన్నారు. ఓకే, హరే కృష్ణ భక్తులు. హరే కృష్ణ ప్రభు, ధన్యవాదాలు.